ఎన్టీఆర్ ఇప్పుడు టాలీవుడ్ ఇండస్ట్రీలోనే నంబర్ 1 హీరోగా పిలుచుకునే ఏకైక హీరో మన జూనియర్ ఎన్టీఆర్. ఎందుకంటే వరుసగా 5 సినిమాలను హిట్లు కొట్టుకుంటూ ప్రస్తుతం దర్శక ధీరుడైన రాజమౌళితో RRR సినిమా చేస్తున్నాడు. ఇక ఈ సినిమా కూడా బాహుబలి సినిమాని మించి ఉంటుందన్న విషయంలో ఎలాంటి సందేహం లేదని చెప్పాలి. ఎందుకంటే ఈ సినిమా కోసమే దాదాపు 2 సంవత్సరాల పాటు పనిచేయనున్నాడు మన జూనియర్ ఎన్టీఆర్. ఇక ప్రస్తుతం టాప్ 1 స్థానం కూడా జూనియర్ ఎన్టీఆర్దే అని తెలుస్తోంది. అయితే జూనియర్ ఎన్టీఆర్ సినిమాల పరంగా ఎంత కమిట్మెంట్తో ఉంటాడో ఫ్యామిలీ పరంగా కూడా అంత కమిట్మెంట్తో ఉంటాడు. అటు సినీ లైఫ్ని ఇటు ప్రొఫెషనల్ లైఫ్ని బ్యాలెన్స్ చేసుకుంటూ పోతున్న మన ఏకైక హీరో జూనియర్ ఎన్టీఆర్ అనే చెప్పాలి. అయితే ఇప్పుడు జూనియర్ ఎన్టీఆర్కి సంబంధించిన ఒక వార్త టాలీవుడ్ ఇండస్ట్రీలో ప్రచారం అవుతోంది. వివరాల్లోకి వెళ్తే జూనియర్ ఎన్టీఆర్ గారి నుండి సన్నిహితుల నుండి అందుతున్న సమాచారం ప్రకారం ఇంతకుముందు జూనియర్ ఎన్టీఆర్కి ఒక రేంజ్ రోవర్ కార్ ఉండేదని తెలుస్తోంది. బ్లాక్ రేంజ్ రోవర్ కార్, అది కూడా మన జూనియర్ ఎన్టీఆర్ గారికి ఇష్టమైన 9 సిరీస్తో 9999 పేరుతో ఇంతకుముందు ఒక రేంజ్ రోవర్ కార్ ఉందట. అయితే ప్రస్తుతం ఇప్పుడు జూనియర్ ఎన్టీఆర్ మరో కార్ని రిజిస్టర్ చేసినట్లు సమాచారం అందుతోంది. ఎన్టీఆర్ గారి సన్నిహితుల నుంచి అందుతున్న సమాచారం ప్రకారం జూనియర్ ఎన్టీఆర్ మళ్ళీ ఒక కొత్త ఆడి కార్ని కొన్నాడట. దాదాపు 4 కోట్ల విలువ చేసే ఈ ఆడి కార్ని తనకు ఇష్టమైన నంబర్ సిరీస్ 9 సిరీస్తో 9999 పేరు మీద రిజిస్టర్ చేయించుకున్నట్లు ఎన్టీఆర్ గారి సన్నిహితుల నుంచి సమాచారం అందుతోంది. ప్రస్తుతం ఈ వార్త ఇప్పుడు టాలీవుడ్ ఇండస్ట్రీలో ఆశ్చర్యాన్ని కలిగిస్తోంది. అయితే ప్రస్తుతం జూనియర్ ఎన్టీఆర్ హైదరాబాద్ RRR షూటింగ్లో బిజీగా ఉన్నారు. అయితే ఎన్టీఆర్ గారి సన్నిహితుల నుండి అందుతున్న సమాచారం ప్రకారం ఎన్టీఆర్ గారు ఇప్పుడు ఒక కొత్త ఆడి కార్ని 4 కోట్ల విలువ చేసే ఈ ఆడి కార్ని 9999 నంబర్ సిరీస్తో రిజిస్టర్ చేయించారని తెలుస్తోంది.